परम शांति बाबूजी। बाबूजी आप हमें ये बताइए कि ये जो आप ज्ञान देते हो उससे आत्मा अपने घर बैठे स्वयं का कल्याण कैसे कर सकती है और इस विश्व को जो कि आपका लक्ष्य है विश्व को परिवर्तन करना उसमें सहयोग कैसे दे सकती है। देखो आत्मा, पहले तो अपने आप को जानो, मैं आत्मा हूं, ये तो कॉमन चीज हो गई। जी फिर दुखी क्या है, उसका कारण क्या है वो समझे। बिल्कुल सही फिर आत्मा का जन्म कब हुआ, आत्मा का सर्जन कब हुआ, जी वो पहले मेरे कई वीडियो में मैंने बताया है जी कि हमारा ब्रह्मांड, शिव ने ब्रह्मांड कैसे बनाया, महाब्रह्मांड कैसे बना, गैलेक्सी कैसे बनी, यूनिवर्स कैसे बना, जी यूनिवर्स कैसे चलता है, कैसे काम करता है। जी तो आत्माओं का जन्म कैसे हुआ, जी आत्माओं का जन्म के बारे में हर कोई आत्माओं को नोट करना पड़ा कि आत्मा फिर जन्म मरण के चक्र में कैसे आई, आत्मा के अंदर नेगेटिविटी कहां से आई, पाप, नेगेटिविटी माना पाप कर्म कहां से आया, जी आत्मा कितनी पुरानी है। जी आत्मा कोई ब्रह्मांड की है, कोई महाब्रह्मांड की, वो पहले बहुत बताया हुआ है, मैंने कई मेरे वीडियो में बहुत कुछ बताया हुआ है। जी तो सभी आत्माओं को, ये मेरा मैसेज केवल इस ब्रह्मांड की बातें के लिए नहीं, सूक्ष्म जगत वालों को भी मैं मैसेज सबको देता हूँ। सूक्ष्म में अति अवैध स्वरूप में रहकर मेरा मैसेज पूरा यूनिवर्स तक जाता है, सूक्ष्म जी में भी। जी और मेरा जो जीवन का लक्ष्य है, लोगों को ज्ञान दे, घर बैठे पहले आत्मा अब परम सुख का अनुभव कैसे करें, परम सुख और शांति का अनुभव कैसे करें। तो आत्माओं को पहले तो ज्ञान ज्ञान चाहिए, नॉलेज चाहिए। कौन जी सा नॉलेज चाहिए, परम सत्य परम सत्य नॉलेज क्या है, परम ज्ञान किसको, पहले तो अपने आप को जानो। जी तो हमने कई चैनलों में बताया है, कई जी वीडियो में बताया मैंने कि तुम इस ब्रह्मांड की नहीं हो, इस धरती पर तुम कहां से आए, जी मैंने कई बिल्कुल वीडियो में बताया तुम इस ब्रह्मांड की नहीं हो, तुम दूर दूर के गैलेक्सी से आए हो, दूर दूर के यूनिवर्स से आए हैं, जी और तुम क्यों आए, तुम्हारे धरती पर आने का लक्ष्य क्या है, पहले जानो। और तुम दुखी हुआ, दुखी तो कॉमन चीज हो गई, क्योंकि भाई तुम पाप कर्म करते हो इसलिए दुखी हो गई, मगर दूर दूर के यूनिवर्स से तुम आए हो, अब तुम्हारा लक्ष्य क्या है, तुम्हें कहां जाना है, क्या प्राप्त करना है तुम्हें। इसलिए गीता का ज्ञान ऑलमाइटी अथॉरिटी ने दिया था, जी गीता का ज्ञान भगवान कृष्ण के द्वारा ऑलमाइटी अथॉरिटी ने दिया था। अब ऑलमाइटी अथॉरिटी का भी मैंने परिचय अपने वाणियों में दिया हुआ है। जी ऑलमाइटी अथॉरिटी गैलेक्सी यूनिवर्स, मल्टीपल यूनिवर्स, मल्टीपल यूनिवर्स, ऐसे खरबों यूनिवर्स, उसका भी मालिकों का मालिकों का मालिकों का मालिक माना क्रिएटर है वो। जी तो उसको तुम जानोगे तो तुम उसके पास जाओगे, परम धाम के पास जाओगे। ऊंचते ऊंच परम धाम क्या है, ऊंचते ऊंच परम धाम का वासी क्या है। जी तो ये सब सारी दुनिया पर, केवल एक धरती पर दुनिया है ऐसी नहीं, अब साइंस वाले भी मानते हैं जितनी सोलर सिस्टम है उसमें हर जगह धरतियां हैं, जी और अनंत कोटि ब्रह्मांड है, तो अनंत कोटि ब्रह्मांडों में हर कोई ने बनाया हुआ है, शिव जी महाशिव परमाशिव मेरे पूरे यूट्यूब में है। मगर मेरा सबको एक रिक्वेस्ट है कि पूरी मेरी यूट्यूब देखे, उसमें योग की विधि बताई है। जी तुम ऑलमाइटी ऑथोरिटी को जानो, जी बेहद के रचियता को जानो, बेहद के बाप को जानो, और बेहद की प्राप्ति करो। केवल इस धर्म में तो लौकिक में तो प्राप्ति होगी, सुख शांति भी मिलेगी, मगर अलौकिक प्राप्ति, पारलौकिक प्राप्ति, कि जैसे गीता का भगवान ने कहा है कि तुम मुझे याद करोगे तुम मुझे पाओगे। तो कहां जाओगे तुम, गीता का भगवान को याद करोगे तो उनके पास कौन सी पावर मिलेगी, वो उसके पास परम पावर है, परम लाइट है। पहले भी मैंने वाणियों में बताया हुआ है, मेरी वाणी में यूट्यूब में, कि वो जैसे सूर्य की रोशनी जैसा, वो उसका प्रकाश चांद जैसा सफेद है, दूध जैसा सफेद है, परम प्रकाश है वो। तो परम प्रकाश से तुम पावर लेकर तुम्हारे विकर्म विनाश करो, तो आत्मा में विकर्म विनाश हो जाएगा, तो लौकिक भी कल्याण होगा। और तुम एक संकल्प करो कि तुम अपने लिए जीते नहीं हो, तुम एक संकल्प करो घर बैठे आत्मा स्वरूप में बैठकर परमात्मा को याद करके, ऑलमाइटी अथॉरिटी को याद करके, एक ही संकल्प करो कि बेहद के अनंत कोटि ब्रह्मांडों में परम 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 शांति हो रही है, ये संकल्प करो, तो सारे तुम्हारे संकल्पों की एनर्जी सारे विश्व में अनंत कोटि ब्रह्मांडों में जाएगी, जी और अनंत कोटि ब्रह्मांडों में भी तुम्हारी एनर्जी जाएगी, तो तुम्हारा भाग्य भी अनंत बेहद का प्राप्त होगा, तुम्हारी प्राप्ति भी बेहद की होगी, बेहद की अलौकिक प्राप्ति होगी, बेहद की पारलौकिक प्राप्ति होगी। इसलिए तुम्हारी हमेशा सोच क्या होनी चाहिए, बेहद की सोच होनी चाहिए। गीता में तो बोल दिया, जो अपने लिए जीते वो जानवर है, मनुष्य का जीवन जानवर जैसा, क्योंकि मनुष्य खाता है, पीता है, सोता है, मरता है, तो वो भी जानवर करते हैं, तुमने विशेष क्या किया। और जो तो समग्र विश्व कल्याण के लिए जो संकल्प करते हैं, केवल सोचना है तुम्हें। तुम ऑलमाइटी अथॉरिटी को याद करके आत्मस्वरूप बनकर बेहद के रचियता को याद करो, बेहद के बाप को याद करो, पावर लो, और पावर के साथ एक संकल्प लो कि ऊंचते ऊंच परम धाम में मैं याद कर रहा हूं, और वहां से पावर आ रही है, और साथ में एक संकल्प करना है
कि बेहद के अनंत कोटि ब्रह्मांडों में परम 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 शांति हो रही है, परम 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 शांति हो रही है, तो तुम्हारे पास जो पावर आएगी वो अनंत कोटि ब्रह्मांडों में व्याप्त होगी और अनंत कोटि ब्रह्मांडों में जो तड़पती हुई आत्माएं हैं उन सभी को शांति मिलेगी। इसलिए तुम बेहद के अनंत कोटि ब्रह्मांडों को तुम परम सुख शांति का देने का निमित्त बनोगे। घर बैठे तुम केवल संकल्प तो कर सकते हो, सोच सकते हो, बिल्कुल। जब तुम घर बैठे तुम केवल तुम्हारी सोच से, तुम्हारी सोच से तुम अनंत कोटि ब्रह्मांडों को परम शांति का वाइब्रेशन दिलाते हो तो तुम्हें परम सुख की प्राप्ति होगी, बेहद की प्राप्ति होगी, क्योंकि तुम्हारा लक्ष्य जैसा होगा ऐसी प्राप्ति होगी। तुम्हारा लक्ष्य है अनंत कोटि ब्रह्मांडों में परम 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 शांति का वाइब्रेशन फैलाना। तो तुम्हारा जब बेहद का वाइब्रेशन फैलाने का लक्ष्य है तो प्राप्ति भी बेहद की होगी और अंत में तुम जब ये अनंत कोटि ब्रह्मांड परम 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 शांति हो जाएगी तो अनंत कोटि ब्रह्मांडों में जहां जहां तत्व है वहां परम तत्व में बन जाएंगे, जहां मृत्यु लोग है वो अमर लोक हो जाएगा। तो तुम अनंत कोटि ब्रह्मांडों को भी परिवर्तन करने के निमित्त बनोगे घर बैठे, वो भी किसी को कुछ कहने की जरूरत नहीं है, केवल तुम्हें विधि आनी चाहिए। ये समझ में आना चाहिए कि पावर हमें किससे लेनी है। पहले तो जानोगे ऑलमाइटी अथॉरिटी, उससे पावर लिया, ऊंच देव परम धाम में वो रहता है और उससे पावर लिया, दूध जैसे सफेद उसकी परम प्रकाश है, पावर आई, तुम्हारे संकल्पों ने वाइब्रेशन फैलाया और अनंत कोटि ब्रह्मांडों में परम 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 सुख की वाइब्रेशन जा रहे हैं, ये अनुभव किया तो तुम्हें परम प्राप्ति होगी। बार बार परम सुख की प्राप्ति केवल ये जन्म के लिए नहीं है, तुम्हारी तुम बेहद के अमर लोक जाओगे। कहां जाओगे? बेहद के अमर लोक, बेहद के अमर लोक, ऊंचे ऊंच परम धाम में तुम जाओगे। किसके पास जाओगे? जिसको तुम याद करते हो उसके पास जाओगे। तो अंत में तुम इसी शरीर छोड़ के जब तुम्हारा जाओगे, इसी शरीर जब छूट जाएगा तुम ऊंचते ऊंच परम धाम में जाओगे, ऊंचते ऊंच परम धाम के मालिक के पास जाओगे। तो बापूजी, जैसे आपने बहुत सारे वीडियोस के अंदर बहुत डीप ज्ञान दिया हुआ है, जैसे आत्मा का सर्जन कैसे हुआ, आत्मा से निराकारी से आकारी कैसे बनी, आकारी से साकारी कैसे बनी, वो मनुष्य कैसे बनी, कब बनी, कितने वर्षों से, कितने लाखों सालों से वो धरती पे है, या पूरे यूनिवर्स का जो समय आपने बताया, और बहुत सारी बात, जैसे मनुष्य देवता वापिस कैसे बनेगा, वो वापिस अपने कर्म बंधन कैसे खत्म करेगा, ये अलग अलग लोकों में, जैसे अलग अलग डायमेंशन पे अलग अलग आत्माएं जो रहती है, वो उन आत्माओं को भी आगे सदगति कैसे मिलेगी, और आपकी जो द होम ऑफ ऑल थिंग्स जो बुक आपके ऊपर लिखी गई थी उसके अंदर भी आपने ये योग की विधि बताई थी। तो बाबू जी, अभी आपको ये बताना है कि इससे अल्टीमेटली आत्मा, ये आत्मा जो है वो अपनी सदगति की ओर कैसे जा सकती है और विश्व कल्याण को कैसे कर सकती है। देखो, हर कोई आत्मा को, पहले तो मेरी YouTube देखेगा तो बेसिक कंसेप्ट जो है, पहले ज्ञान पूरा होगा तो, ज्ञान पूरा हो जाएगा जी, तो उसको बेसिक कंसेप्ट की, हमारा जो लक्ष्य है जी अनंत कोटि ब्रह्मांडों में परम शांति के वाइब्रेशन फैला के, अनंत कोटि ब्रह्मांड माना मल्टीपल यूनिवर्स, माना मल्टीवर्स को चेंज करना है जी। केवल हमारा एक सोलर सिस्टम या गैलेक्सी या यूनिवर्स चेंज करना नहीं है, हमें पूरा मल्टीवर्स सिस्टम को चेंज करना है, मल्टीपल यूनिवर्स को चेंज करना है। इसलिए हमने मल्टीपल यूनिवर्स कैसे चेंज होगा, और उसमें हर कोई आत्मा चाहे तो अपना रोल करेगी, अपना घर बैठे योग लगाएगी, अपने संकल्प का योगदान करेगी और विश्व कल्याण के लिए सोचेगी तो उसका भाग्य बनेगा। तो ये हमारा लक्ष्य सब आत्माओं के साथ पूरा होगा। तो आत्मा घर बैठे, जैसे भक्ति मार्ग में क्या कहते, तुम नर ऐसी करनी करे तो नारायण बने, शास्त्रों में लिखा है भक्ति मार्ग में, तो नारी ऐसी करनी करे तो लक्ष्मी बने जी। तो मगर जब फिर और कहा कि जीव भी चाहे तो शिव बन सकता है, शिवत्व की प्राप्ति, शिवत्व की प्राप्ति होती, चाहे जीव अच्छी करनी करे तो शिव बन जाएगा। मगर हम तो यहाँ तुम हाईएस्ट क्वालिटी आत्मा, मतलब हाईएस्ट क्वालिटी माना तुम परम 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 आत्मा बनते हो, तुम शिव भी नहीं, महाशिव भी नहीं, परमाशिव भी नहीं, परम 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 महाशिव बनते हो, माना मल्टीपल यूनिवर्स के मालिक बनते हो। वो हमें तुम्हें बताते हैं कि तुम कैसे बनोगे, केवल घर बैठे बैठे एक संकल्प करना है, आत्मस्वरूप में बनकर ऑलमाइटी अथॉरिटी बेहद के बाप को याद करो, याद योग माना याद, याद करते करते पावर आएगी और तुम्हारा संकल्प एक ही करना है, बेहद के अनंत कोटि ब्रह्मांडों में परम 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 शांति हो रही है। तुम बेहद के परम परम शांति के वाइब्रेशन डालोगे तो बेहद की सोच आई तो भाग्य भी तुम्हारा बेहद का बनेगा, बाकी तो अपने लिए जीने वाले जानवर बनोगे तो कुछ भी नहीं मिलेगा अंत में, फिर अंत में तो कर्म बंधन से मुक्ति नहीं मिलेगी।
जी सारी दुनिया को सुख दोगे तो ही तुम्हें सुख मिलेगा। बिल्कुल, सारी दुनिया के लिए सोचो, दूसरों के लिए अच्छा करो जी, नहीं तो भी अपने लिए जीने तो हर कोई जीना है। तुम सोचो जी जो गीता में भी कहा है, जी तुम विश्व कल्याण के लिए सोचो, अपने लिए नहीं सोचो। स्थित प्रज्ञ, स्थित पग्ने की निशानी है जो गीता में स्थित पग्ने है। जब आत्मा स्थित पग्ने होती है तब कर्म योगी होती है, और कर्म योगी होती है तो उसका हर कर्म परमात्मा की याद में रहकर केवल विश्व कल्याण के कर्म होते हैं। जी, इसका हर कर्म हर सोच विश्व कल्याण के लिए होते हैं, समग्र विश्व कल्याण। बाबू जी, आपने एक वीडियो में बताया था कि जो मेरा लक्ष्य है वो तत्वों से परम तत्वों की दुनिया में ले जाना है, सबको, पूरे यूनिवर्स को चेंज करना है, तत्वों से परम तत्वों के अंदर, पूरे यूनिवर्स को परम तत्वों के अंदर ले जाना है। देखो पहले तो तत्व कैसे बने वो मैंने बताया हुआ अपनी यूनिवर्स के बारे में, यूनिवर्स में, गैलेक्सियों में, सोलर सिस्टम में, परम तत्वों की दुनिया थी पहले। पहले जब बनी बनी मल्टीपल यूनिवर्स भी जब बना तो परम तत्वों की दुनिया थी, फिर धीरे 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 तत्वों की दुनिया ही बन गई। तो तत्वों की दुनिया बना मृत्यु लोग, चाहे पांच तत्व हो चाहे तीन तत्व हो, मगर परम तत्वों की दुनिया में ट्रांसफर करना ही मेरा जीवन का लक्ष्य है। इसलिए मैंने सारे वीडियो में मेरा लक्ष्य बताया हुआ है, और जो ये वीडियो देखकर ज्ञान लेगा और घर बैठे जो अपना कुछ पाना चाहता है जी, कुछ आत्मा से परम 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 आत्मा बनना चाहता है जी, जो जीव से परम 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 शिव बनना चाहता है जी, तो वो केवल ज्ञान लेकर वीडियो देखकर घर बैठे संकल्प करें, अनंत कोटि ब्रह्मांडों को परम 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 शांति का वाइब्रेशन फैलाए, और हमेशा अनंत कोटि ब्रह्मांडों के लिए सोचे, लक्ष्य ऊंचा रखे, तो सब कुछ मिल जाएगा, घर बैठे ही मिल जाएगा। बेहद की परम शांति सोचो, बोलो परम शांति, बेहद परम महाशांति। बेहद आत्मिक परिवार नाकु बापूजी, आत्मिक सोदरी सोदरलकु, బేహద్ పిల్లలకి బాపూజీ చెప్తున్నటువంటి ముఖ్యమైనటువంటి పాయింట్, మీరు ఇంట్లో కూర్చొనే బేహద్ ప్రాప్తిని, బేహద్ ఉన్నతోన్నతమైన పరంధామానికి వెళ్ళేటువంటి సేవ కార్యక్రమం ఎలా చేయాలో, ఆత్మ కళ్యాణం ఎలా చేసుకోవాలో అనేటువంటి విషయం గురించి అనంతబాయ్ అడుగుతున్న ప్రశ్నలకు చక్కటి సమాధానాలు చెప్తున్నటువంటి హిందీ వీడియో మీరు ఇంతవరకు విన్నారు. దీనికి తెలుగు అనువాదం. అనంతబాయ్ అడుగుతూ ఉన్నారు, పరమశాంతి బాపూజీ, మీరు చెప్పేటువంటి బేహద్ జ్ఞానం ఇంట్లో కూర్చొని ఎలా ఆత్మకళ్యాణం చేసుకోవాలి, లక్ష్యము విశ్వ పరివర్తన చేయటం అనేది ఎలా పెట్టుకోవాలి అని అడుగుతూ ఉన్నారు. దుఃఖానికి కారణాలు కూడా అనేకం ఉన్నాయి, వీటిని నివారణ కూడా చెప్పండి అని అంటూ ఉన్నారు. దానికి బాపూజీ అంటూ ఉన్నారు, ప్రతి ఒక్కరూ కూడా నేను ఆత్మ అనేదాన్ని తెలుసుకోవాలి. అయితే ఆత్మ అనేది ఒక కామన్ విషయం అయిపోయింది, మరి దుఃఖం ఎందుకు వస్తుంది అంటే మీరు చేసినటువంటి పాపకర్మలే దుఃఖాన్ని కలిగిస్తూ ఉంటాయి. అయితే జన్మ ఆత్మ ఎప్పుడు తీసుకుంటుందో తెలుసుకోవాలి, కర్మలు ఎప్పుడు నుంచి చేశారు అనేది, మన బ్రహ్మాండంలో శివుడు ఎలా రచన చేశారు, మహాశివుడు గెలాక్సీని ఎలా రచన చేశారు, యూనివర్సల్ని పరం మహాశివుడు ఎలా రచన చేశారు అనేది బేహద్ జ్ఞానం ద్వారా అర్థం చేసుకోవాలి. ఇక్కడ ముఖ్యమైనది ఆత్మ జన్మ గురించి. ఆత్మ మరి జన్మ మరణ చక్రంలోకి ఎలా వస్తూ ఉంటుంది, ఆత్మ లోపలికి నెగిటివ్ ఎలా వచ్చింది, మీరు పాపాలన్నీ ఆత్మ లోపలికి ఎలా వెళ్ళాయి, మీ ఆత్మ ఎంత పాతదో, అతి పురాతనమైనది, ఎన్ని యుగాలు, మిలియన్ ట్రిలియన్ సంవత్సరాల పూర్వం అని మీకు తెలుసా? ఈ బ్రహ్మాండమునకు చెందినటువంటి ఆత్మలైతా, గెలాక్సీకి చెందిన వాళ్ళైనా, ఎవరో ఏమిటో మీకు మీరే జ్ఞానం యొక్క అనుసారంగా తెలుసుకోవాలి. నేను యూనివర్స్కు చెందినటువంటి ఆత్మన, గెలాక్సీకి చెందిన ఆత్మన,
అనేది బేహద్ జ్ఞానము మీకు తెలుపుతూ ఉంటుంది. దీన్ని బట్టి మీరు జడ్జిమెంట్ చేసుకోవాలి. బాపూజీ అంటూ ఉన్నారు, నేనైతే విశ్వంలోని ఆత్మలందరికీ కూడా మెసేజ్ ఇస్తూ ఉన్నా, కేవలం ఈ బ్రహ్మాండానికే అని కాదు, సూక్ష్మ జగత్తులోని ఆత్మలకు, యూనివర్సులో ఉన్నటువంటి ఆత్మలకు కూడా నేను అతి సూక్ష్మంగా ఉంటూ అవ్యక్త స్వరూపంలో ఉంటూ చెప్తున్నటువంటి మెసేజ్. ఇక్కడ నేను చెప్తున్నటువంటి జ్ఞానము తరంగాల రూపంలో మెసేజ్గా యూనివర్స్ మొత్తానికి వెళ్ళిపోతూ ఉంటుంది, అందరూ కూడా తెలుసుకుంటూ ఉన్నారు. ఇప్పుడు మీరు అడిగిన ప్రశ్న, బేహద్ జ్ఞానము యూట్యూబ్ ద్వారా తెలుసుకున్నటువంటి వాళ్ళు ఎవరైనా సరే ఇంట్లో కూర్చొని మీ ఆత్మను పరం సుఖంగా పరం శాంతి యొక్క అనుభూతిని పొందాలి అంటే జ్ఞానము ముందు ఆత్మకు కావాలి. జ్ఞానం అనే సబ్జెక్టు పూర్తి చేయాలి. ఇది పరమ జ్ఞానం. పరమ జ్ఞానం అనేది మిమ్మల్ని మీరు తెలుసుకోవటానికి, మీరెవరో ఎక్కడి నుంచి వచ్చారో తెలుసుకోవటానికి, ఏ కళలు, ఏ ఆత్మ, ఏ కేటగిరీ అనేది తెలుసుకోవటానికి చాలా ఉపయోగపడుతుంది. బేహద్ పిల్లలు ఈ భూమి మీద వాసులు అసలు కానే కాదు, ఈ బ్రహ్మాండ రచన కాదు, చాలా దూర దూరం నుండి వచ్చినటువంటి ఆత్మలు కూడా ఈ భూమి మీద ఉన్నారు. బేహద్ రచన బేహద్ బాపు చేశారు. ఈ భూమి మీదకి వచ్చినటువంటి లక్ష్యం ఏంటో బాపు జ్ఞానం ద్వారా వారికి తెలుస్తుంది. మరి ఎందుకు వచ్చాము, ఇక్కడికి ఏం ప్రాప్తి పొందటానికి వచ్చాము అనేది తెలుసుకోవాలి. గీత జ్ఞానంలో కూడా ఆల్మైటీ అథారిటీ చెప్పనే చెప్పారు. గృహస్థంలో ఉంటూ పరమ సుఖం అనేటువంటి పొందాలి, పరమ శాంతిని పొందాలి అని కృష్ణుడి ద్వారా చెప్పించడం జరిగింది అంటున్నారు బాపు. మరి ఆల్మైటీ అథారిటీ ఎవరో అనేది మురళిలో కూడా చెప్పడం జరిగింది. అర్బోం కరబోం యూనివర్సల రచయిత అనేటువంటి బేహద్ తండ్రి బేహద్ పిల్లలను రచన చేసి ఈ భూమి మీదకి పంపించారు. ఈయన యూనివర్సులకు రచయించినటువంటి రచయితలకు రచయిత. మరి ఆల్మైటీ అథారిటీ సూపర్ సుప్రీం ఇన్ఫనైట్ ఆత్మ పరమాత్మను తెలుసుకుంటే, ఆయన స్మృతి చేస్తే ఆయన దగ్గరికి చేరగలుగుతారు. ఆల్మైటీ అథారిటీ ఉన్నతోన్నతమైన పరంధామలో ఉన్నారు. ఈ భూమి ఒక్కటే కాదు, ఎన్నైతే బ్రహ్మాండాలు ఉన్నాయో, అనగా సోలార్ సిస్టమ్స్ ఉన్నాయో, అనంత కోటి బ్రహ్మాండాలు ఏవైతే ఉన్నాయో, మహాశివుళ్ళు అనంత కోటి ఉన్నారు, పరమ మహాశివుళ్ళు అనంత కోటి ఉన్నారు. అందుకనే నేను అందరికీ రిక్వెస్ట్ చేస్తూ ఉన్నాను, మా ఛానల్లోని మన ఛానల్లోని వీడియోస్ అన్నింటినీ కూడా చూసి యోగం యొక్క విధిని ఏదైతే చెప్పానో దాన్ని ఫాలో అవ్వండి. ఆల్మైటీ అథారిటీని తెలుసుకోండి, బేహద్ బాపుని గుర్తించండి, బేహద్ ప్రాప్తిని పొందండి. కొద్దిగా పుణ్యం సంపాదించుకుంటేనే లౌకికంలో కూడా గొప్ప ప్రాప్తి లభిస్తూ ఉంటుంది. కానీ ఇది అలౌకిక పారలౌకిక బేహద్ ప్రాప్తి. అంటే మీరు ఈ బేహద్ ప్రాప్తి కోసం బేహద్ బాపుని జ్ఞాపకం చేయాలి. మీరు ఎవరిని జ్ఞాపకం చేస్తారో వాళ్ళనే పొందుతారు అని గీతలో చెప్పడమే జరిగింది. ఆల్మైటీ అథారిటీని కనెక్షన్ కలుపుకొని ఆయన్ని జ్ఞాపకం చేస్తే పరం పవర్ పరం లైట్ వస్తుంది. అవ్యక్త వాణిలో కూడా చెప్పారు. ఆ పరం లైట్ ఎలా ఉంటుంది అంటే సూర్యుడు లాంటి ప్రకాశము, చంద్రుడు లాంటి శీతలము, పాల లాంటి తెల్లగా ఉండేటువంటి పరంజ్యోతి పరమేశ్వరుడు యొక్క పవరు. దీన్ని మీరు తీసుకొని మీ ఆత్మను ఛార్జ్ చేసుకుంటే మీ వికర్మలన్నీ కూడా వినాశనం అవుతాయి. లౌకికంలో కూడా మీ ఆత్మ కళ్యాణం జరుగుతూ ఉంది, మంచి జరుగుతుందన్నమాట. ఆత్మస్వరూపంలో ఉంటూ ఆల్మైటీ అథారిటీతోటి కనెక్షన్ జోడిస్తే అప్పుడు
ఒకే ఒక సంకల్పం చేయండి. సంకల్పం కనెక్షన్ జోడించి ఒకే సంకల్పం అంటే అనంత అనంత కోటి కోటి బ్రహ్మాండాల్లో పరమశాంతి వ్యాపిస్తూ ఉంది, పరమశాంతిమయం అవుతూ ఉంది అని ఒక సంకల్పం చేస్తే అదే అనంత అనంత సంకల్పాలుగా అనంత కోటి బ్రహ్మాండాల్లోకి వెళ్ళిపోతుంది. ఈ యొక్క సంకల్పం అనేది సేవ, మనసా సేవ. అప్పుడు మీకు బేహద్దు ప్రాప్తి అనంత అనంతంగా లభిస్తుంది. ఇది బేహద్దు అలౌకిక ప్రాప్తి. అందుకని సదా మీరు బేహద్దుగా ఆలోచించండి. అంతేకాని హద్దులో ఉండవద్దు. తమ కోసం జీవించేవాళ్ళు జంతువులు అని గీతలో కూడా చెప్పారు. విశ్వం కోసం జీవించేవాళ్ళు పరమాత్మ అన్నారు. నేను ఇప్పుడు కూడా అదే చెప్తూ ఉన్నాను. సాధారణమైన మానవుల్లాగా జంతువుల్లాగా తినటం తాగటం నిద్రపోవటమే కాదు, మీరు విశేషమైన ఆత్మలు. సమస్త విశ్వ కళ్యాణం కోసం సంకల్పం చేయండి. ఆత్మస్వరూపంలో ఉంటూ బేహద్దు పరం పితను స్మృతి చేయండి. బేహద్దు రచయను స్మృతి చేస్తే రచయితను పవరు లభిస్తూ ఉంటుంది. బేహద్దు పరంపిత ఉన్నతోన్నతమైన పరంధామంలో ఉన్నతోన్నతమైన పవరు హౌస్గా లైట్ హౌస్గా ఉన్నారు. ఇది బేహద్దు అనంత అనంత కోటి బ్రహ్మాండాల్లోకి మీరు చేసినటువంటి సంకల్పం, మీరు పొంది ఛార్జ్ చేసినటువంటి పవర్ని వెళ్ళిపోతూనే ఉంటుంది. కాబట్టి అనంత కోటి బ్రహ్మాండాల్లో తపించే ఆత్మలకు ఈ పవర్ చేరుతుంది. బేహద్దు పుణ్యం మీరు సంపాదించుకుంటారు. పరంశాంతి పరం సుఖాన్ని అందరికీ ఇచ్చుటకు మీరు నిమిత్తులవుతారు. ఇలా సంకల్పములు ఇంట్లో కూర్చొనే చేయగలరు. ఒకే సంకల్పంతో అనంత కోటి బ్రహ్మాండాలు ఉన్న ఆత్మలకు వైబ్రేషన్ పంపిస్తే మీకు పరం సుఖం లభిస్తుంది, బేహద్దు ప్రాప్తి లభిస్తుంది. మీ యొక్క లక్ష్యం ఏంటి అంటే బేహద్దు ప్రాప్తి పొందాలనే కదా. అనంత కోటి బ్రహ్మాండాల్లో పరం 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 శాంతి యొక్క వైబ్రేషన్సు వ్యాపింప చేయటమే మీ యొక్క లక్ష్యం. కనుక బేహద్దు ప్రాప్తి లభిస్తుంది అంటే వైబ్రేషన్ వ్యాపింప చేస్తేనే. అనంత కోటి బ్రహ్మాండాల్లో ఎక్కడెక్కడైతే పంచతత్వాలు ఉన్నాయో అక్కడంతా పరమతత్వాలుగా మారిపోతాయి. అనగా ఎక్కడెక్కడైతే మరి మృతి లోకం ఉన్నదో అక్కడ అమరలోకంగా పరమతత్వాల ప్రపంచంగా అవుతుంది. ఇది మీరు ఇంట్లో కూర్చొనే సంకల్పం చేయండి, సేవ చేయండి. అనంత కోటి బ్రహ్మాండాలను పరివర్తన చేయుటకు మీరు నిమిత్తులవుతారు. ఎవరికి ఏమి చెప్పాల్సిన అవసరం లేదు, ఇంతకంటే ఇంకేమి చేయాల్సిన అవసరమూ లేదు. మీరు ఎవరి నుండి పవర్ తీసుకుంటున్నారో మీరు తెలుసుకోవాలి. ఆల్మైటీ అథార్టీను పవర్ హౌస్ లైట్ హౌస్ ఇన్ఫనైట్ ఫాదర్ ఆయన నుండి మీరు పరం పవర్ని తీసుకుంటూ ఉన్నారు. ఇది తెలుసుకొని యోగంతో పవర్ని తీసుకునే విధిని కూడా నేను మీకు చెప్పాను వీడియోలను. కాబట్టి వీడియోలు చూడండి. ఆ పరం ప్రకాశం తోటి పరబ్రహ్మ పరమేశ్వరుడితోటి కనెక్షన్ మీరు జోడించాలి. మీరు అమరలోకానికి చేరుకోగలుగుతూ ఉంటారు. పవర్ ఉంటేనే, ఎనర్జీ ఉంటేనే చేరుకోగలుగుతారు కదా. ఎక్కడ ఎవరిని స్మృతి చేయాలో, ఎక్కడికి చేరుకోవాలో మీరు అక్కడికి అప్పుడు చేరగలుగుతూ ఉంటారు. ఇప్పుడు ఉన్నతోన్నతమైన పరమాత్మను స్మృతి చేయండి. ఇలాగ ఎవరైతే బేహద్దు యోగం చేస్తూ ఉంటారో శరీరం వదిలేసినప్పుడు వారి ఆత్మ సీద బేహద్దు అవినాశి పరంధామానికి వెళ్తుంది. ఇంకా అనంతభాయ్ అడుగుతూ ఉన్నారు, బాపూజీ మీరు చాలా అనంతమైనటువంటి జ్ఞానం చెప్పారు చాలా వీడియోల్లో. ఆత్మ రచన ఎప్పుడు జరిగింది, ఆత్మ నిరాకారి నుండి ఆకారి సాకారిగా ఎలా అయ్యింది, మానవుల యొక్క జన్మ సృష్టి ఎన్ని కోట్ల సంవత్సరాల పూర్వం నుండి రచించబడింది, పృథ్వీ ఎప్పుడు పుట్టింది, యూనివర్స్ మొత్తం గురించి చాలా చాలా విషయాలు చెప్పారు. మానవులు తిరిగి దేవతలుగా ఎలా అవుతారు, ఎలా వారి కర్మ బంధనాలని ఖతం చేసుకోగలుగుతారు అని కూడా వివరించారు.
ఇంకా వేరు వేరు డైమెన్షన్లో నుండి వేరు వేరు ఆత్మలు వచ్చారు. ఆ ఆత్మలకి ఎలా సద్గతి లభిస్తుందో కూడా చాలా వీడియోల్లో చెప్పారు అంటూ ఉంటే బాపూజీ అంటూ ఉన్నారు. ఇంకో ప్రశ్న వేస్తూ ఉన్నారు, ఆత్మ సద్గతి వైపుకి ఎలా వెళ్తుంది, విశ్వ కళ్యాణం ఎలా చేస్తుంది, ఇది కూడా చెప్పండి బాపూజీ అని అడుగుతూ ఉన్నారు. బేహద్ జ్ఞానం వినటంతో ఆత్మకు గతి సద్గతి అనేది లభిస్తుంది. జ్ఞానం లేనిదే సద్గతి లేదు కదా. పూర్తిగా జ్ఞానం సబ్జెక్టును పూర్తి చేయాలి, అనగా వీడియోలన్నీ కూడా వినాలి. అప్పుడు మీ లక్ష్యం ఏంటో తెలుస్తుంది. బాపూజీ లక్ష్యం కూడా అనంత కోటి బ్రహ్మాండాలను పరం శాంతిమయంగా పరమతత్వాలుగా మార్చటం, మల్టీ యూనివర్స్ వరకు చేయటం మన యొక్క లక్ష్యం. అనగా మల్టీ యూనివర్స్ అంట 100 కళల బ్రహ్మాండం వరకు కూడా పూర్తిగా పరివర్తన అవ్వాలి. ఒక బ్రహ్మాండము గెలాక్సీ యూనివర్సే కాకుండా పూర్తిగా మల్టీ యూనివర్స్, అనగా ఎక్కడెక్కడైతే పంచతత్వాల ప్రపంచం ఉందో అదంతా పరమతత్వాల ప్రపంచంగా కావాలి. ఇలాగా ఇంట్లో కూర్చొని బేహద్ జ్ఞానం వింటూ ధారణ చేస్తూ యోగదానం చేయండి. విశ్వ కళ్యాణం గురించి ఆలోచించండి. మీ అందరికీ బేహద్ భాగ్యం తయారవుతుంది. బేహద్ భాగ్యం తయారైతేనే బేహద్ పుణ్యం లభిస్తేనే బేహద్కే బేహద్ పరంధామానికి ఆల్మైటీ అథారిటీ ఉన్నటువంటి స్థానానికి వెళ్ళగలుగుతారు. ఇప్పుడు బేహద్ ఆత్మల చేత ఈ కార్యక్రమం చేయించేదే ఉన్నది అంటున్నారు బాపూజీ. చూడండి, భక్తి మార్గంలో కూడా హే నారి నువ్వు శ్రేష్ఠ కర్మ చేస్తే లక్ష్మీగా అవుతావు, హే నరుడా నువ్వు మంచి శ్రేష్ఠ కర్మ చేస్తే నారాయణుడుగా అవుతావు అని అంటారు. ఇంకా భాగపురుషార్థం చేసేవాళ్ళు జీవుడుగా ఉన్నవాళ్ళు శివుడుగా కూడా అవుతారు, అనగా శివత్వాన్ని కూడా పొందగలుగుతారు. ఇవన్నీ భక్తి మార్గంలో చెప్తారు, కానీ ఇది జ్ఞాన మార్గము. మనం హయ్యెస్ట్ క్వాలిటీ ఆత్మలము భూమి మీదకు వచ్చాము అని బేహద్ పిల్లలు తెలుసుకోండి. అందుకే వాళ్ళ కోసమే నేను బేహద్ జ్ఞానం చెప్తున్నాను. అనగా పరంపరం ఆత్మలుగా కావాలి, శివుడుగా మహాశివుడుగా, పరం మహాశివుడుగా కాదు. ఎలా కావాలి? బేహద్ పరంపరం ఆత్మలుగా కావాలి. అనేక బేహద్ యూనివర్సులకు మాలిక్గా కాగలరు ఈ యొక్క బేహద్ జ్ఞానంతో. ఎలా అవుతారు అంటే ఇంట్లో కూర్చొని ఆత్మస్వరూపంలో అయ్యి ఆత్మస్వరూపంగా ఉంటూ బేహద్ ఆల్మైటీ అథారిటీని స్మృతి చేయండి. ఇలాగా పవర్ హౌస్ తోటి బేహద్ బాప్ తోటి కనెక్షన్ జోడిస్తే పవరు మీకు లభిస్తుంది. ఈ పవర్ తోటి ఒకే ఒక సంకల్పం చేయండి, అనంత కోటి బ్రహ్మాండంలో పరం శాంతి గా మారుగాక, పరమతత్వంగా మారుగాక అనేటువంటి సంకల్పం. ఇది బేహద్ కర్మ అవుతుంది, బేహద్ భాగ్యాన్ని తయారు చేసేది. ఇలా మీరు పుణ్య ఖాతాను తయారు చేసుకుంటే బేహద్ విశ్వంలోకి వెళ్ళగలుగుతారు. ఇలా కాకుండా సాధారణ మానవుల్లాగా జంతువుల్లాగా తింటూ తిరుగుతూ ఉంటే ఏమీ పొందలేరు. ప్రపంచం మొత్తం కోసం మీరు ఆలోచించండి. ప్రపంచం మొత్తానికి సుఖము శాంతినిస్తే మీరు కూడా మీకు కూడా సుఖము పరంశాంతి పరంసుఖం లభిస్తుంది. మరి స్థిత ప్రజ్ఞ గురించి గీతలో కూడా చెప్పారు బాపూజీ అని అనంతబాయ్ అంటూ ఉన్నారు. స్థిత ప్రజ్ఞ అంటేనే సుఖదుఖాల్లో మానవమానాల్లో నిందాస్థుతిలో స్థిరంగా ఉండేవాళ్ళు, జ్ఞానస్వరూప ఆత్మలు అని. ఎప్పుడైతే స్థిత ప్రజ్ఞగా అవుతారో కర్మయోగిగా అవుతారు అని బాపూజీ అంటూ ఉన్నారు. పరమాత్మని స్మృతితో విశ్వ కళ్యాణం కోసం కర్మ చేయండి. మీ యొక్క ప్రతి ఒక్క ఆలోచన విశ్వ కళ్యాణం కోసమే ఉండాలి అని బాపూజీ చెప్తూ ఉన్నారు. ఇంకా అనంతబాయ్ ప్రశ్న వేస్తున్నారు, బాపూజీ మీరు అందరినీ తత్వాల నుండి పరమతత్వంలోకి తీసుకుని వెళ్ళాలనే లక్ష్యం ఉందని చెప్పారు, ఇది ఎలా అని అడుగుతున్నారు. అదే చెప్తున్నా అంటున్నారు బాపూజీ. అసలు ఈ తత్వాలు ఎలా తయారైనవి తెలుసుకోండి. ఎప్పుడైతే సోలార్ సిస్టమ్ తయారైందో స్థూల బ్రహ్మాండం స్థూల ప్రపంచం పరమతత్వాలే స్థూలతత్వాలుగా అయిపోయినాయి. గెలాక్సీ యూనివర్సు మల్టీ యూనివర్స్ తయారైనప్పుడు పరమతత్వంతో తయారైనవి అవి నెమ్మది నెమ్మదిగా తత్వాల ప్రపంచంగా మారినప్పుడు ఇది మృత్యులోకంగా అయిపోయింది. దీన్ని అమరలోకంగా మార్చాలి, పంచతత్వాల ప్రపంచాన్ని పరమతత్వంలోకి మార్చాలి.
ఈ మారటమే మార్చటమే తీసుకొని వెళ్ళాలనే నా లక్ష్యం అంటున్నారు బాపూజీ. అందుకని మీరు వీడియోలన్నీ చూడండి, అర్థం చేసుకోండి, మీరు చేయాల్సిన డ్యూటీ మీరు చేయండి. ఎవరైతే ఇంట్లో కూర్చొని బేహద్దు ప్రాప్తిని పొందాలి అనుకుంటున్నారో జ్ఞానం వినండి. పరం పరం ఆత్మలుగా కావాలనే లక్ష్యం తీసుకోండి. జీవుడుగా ఉన్న మీరు పరంపరం మహాన్ ఆత్మలుగా పరం ఆత్మలుగా అనుకుంటూ పురుషార్థం చేయండి. ఇది జ్ఞానం యొక్క ఆధారంతో కాగలరు. బాపు గురించి యోగం చేయండి, సంకల్పం చేయండి. సదా అనంతకోటి బ్రహ్మాండాలు పరం శాంతిమయంగా పరమతత్వాలుగా మారాలని సంకల్పం చేయండి. ఇంట్లో కూర్చొనే మీరు బేహద్ విశ్వానికి మాలిక్లాగా కాగలరు అని బాపూజీ అంటూ ఉన్నారు. అచ్చా, పరమశాంతి, నమస్తే, ధన్యవాదాలు.